สบายดีตอนบ่ายพี่น้อง บ่าวเอื้อเฮาก็มาแต่ซื้อเครื่องอุปกรณ์เกี่ยวกับไดเนาะ กับนู่นนี่นั่น ก็เลยเข้าไปในเมืองนิดนึง ปะให้บ่าวน้ำเพิ่นอยู่กับทีมสร้างเนาะ เพิ่นมาเจาะน้ำให้บ่าวเอื้อบ่าวน้ำเนาะทุกคน นี่ เราจะมีน้ำใช้แล้วนะทุกคนเนาะ เมื่อกี้นี่เอื้อยเพิ่นก็มาเบิ่งเนาะ มาเบิ่งหน่อยหนึ่งว่าเป็นจังใดอะไรยังไง ก็เลยว่า เราก็เลยได้น้ำวันนี้ก็คือ จังใดก็ขอขอบคุณผู้ใหญ่ใจดีเด้อ ที่เจาะน้ำให้เนาะ ขอให้เพิ่นสุขภาพแข็งแรงร่ำรวย หาเงินหาคำก็ขอให้มันมาเด้อเนาะ หรือว่าเจาะน้ำให้สองเฒ่าเนาะ ก็มีแฮงยาวละ ได้น้ำ ได้น้ำใช้ ได้น้ำหดสวน บัดทีนี้สองเฒ่าก็สิได้น้ำหดกอพงกอไผ่ต้นกงต้นกล้วยเนาะ ก็สิได้กินหน่อมันบาด แต่ว่าก่อนอื่นนะประตูนะ ประตูน่ะสิเฮ็ดอยู่ทุกคน ใจเย็นๆ ใจเย็นๆ เนาะ เงินเดือนเอามา เงินเดือนก็สิเฮ็ดประตูนั่นล่ะเนาะ เงินเดือนเอามาคือเฮ็ดประตูนี่แหละ เจาะน้ำนี่ก็เพราะว่าอุปกรณ์นี่บ่าวเอื้อสิเป็นผู้ซื้อเนาะพี่น้อง คือความหมายว่าเฮาอยากได้ส่ำใดเฮาก็ซื้อเองเด้ทุกคน สมมุติว่าเฮาอยากได้ของเวียด เฮาก็ประหยัดเงินลง ถ้าเฮาจะเอาของไทยก็ เฮาก็เพิ่มเงินขึ้น แต่ว่าไดนี่เป็นไดเวียดจ้ะ นี่ ครบเนาะทุกคน ไดเป็นไดอันนี้พี่น้องเป็นไดปุ่ม เพราะว่ามันแฮง บ่าวเอื้ออยากได้ เพราะว่าน้ำมันแฮง คือห้องเอื้อยสีนะ น้ำมันแฮงครับ ไอ้ทีมสร้างเพิ่นกำลังเจาะนะทุกคน ตอนนี้ได้แล้วประมาณ 30 เมตร เถิงตาน้ำอยู่ประมาณเทื่อหนึ่งสองเทื่อว่าซั่นเนาะ ที่เพิ่นเจาะเนี่ย เถิงตาน้ำอยู่ประมาณเทื่อหนึ่งสองเทื่อนะทุกคน เจาะข้างทางนี้ เพราะว่าที่แรกนะบ่าวเอื้อว่าจะเจาะข้างนี้พี่น้อง เจาะมาฮอดพี้ แต่ว่าพี่สาวกับอ้ายบอกว่า ถ้าเฮาเจาะนี่มันจะใกล้ห้องน้ำเขาเจ้า เทื่อว่าเขาเจ้าเฮ็ดห้องน้ำใกล้ๆ เด้พี่น้อง ก็เลยว่ามันจะใกล้ตัวบ้าน หรือว่าตัวห้องน้ำเขาเจ้าเกินไป ก็เลยมาเจาะทางหน้าบ้านนิดนึง ให้มันไกลจากห้องน้ำ เพราะว่าเดี๋ยวอนาคตต่อไป บ่าวเอื้อก็สิ อนาคตต่อไปสิเฮ็ดสวนพี่น้อง บริเวณนี้น่ะคือสิเป็นสวนเนาะ สาเหตุที่บ่เจาะตรงนี้ก็คือย่านมันใกล้ห้องน้ำเขา โอ้ย 40 เมตรก็คันมันซึมลงเฮ้ย แต่ว่าท่ออันนี้นะพี่น้อง ลงบ่ฮอด 8 เมตรซ้ำ ได้เท่าใดอันนี้ ท่อนหนึ่งก็ 4 เมตร 4 เมตร ข้อยเอามาสามท่อน ได้อยู่ประมาณ 6-7 เมตรเนาะ ที่เพิ่นเอาลงเนี่ย 6-7 เมตรเท่านั้น เพราะว่ามันถืกหินดานแล้ว พอมันถืกหินดานแล้วมันก็คือบ่สามารถลงต่อได้เนาะพี่น้อง ก็มีแต่หยุด ก็คือใส่ท่อตัวอื่นนะครับทุกคน เราก็จะมีน้ำใช้แล้วเนาะ ต้นไม้เราก็จะได้ไม่ตาย นี่ไง ต้นไม้เรา อันนี้ก็ โอ้ย ขนุนนี่ก็ได้ ไม่เหลือซากแล้ว งัวกินหมดแล้ว อันนี้ต้นกล้วยจ้า อันนี้ก็กล้วยจ้า อันนี้คือเครือกล้วยนะ เนี่ย อันนี้คือเครือกล้วย โอ้ย เฮ็ดบาปเนาะพี่น้อง มื้อนี้โห เครือหมอกเครือมันเขาก็บ่ได้ย่าง หัวสิงไคเขาก็เหลือแต่ตอ โห เบิ่งมันกิน อื้อหือ พี่น้อง เนี่ย หัวสิงไคข้อย อย่ามัน อย่ามัน เดี๋ยวได้ประตูฮั้วก่อนจังสิเอาดีๆ เนาะ อันนี้กอไผ่ กะใบมันก็กินเบิดพี่น้อง แถวนี้ แถวต่ำๆ นี่ มันก็เหลือแต่ตัวสูงที่มันยืดบ่เทิงเนาะ ต้นกงต้นกล้วย ข่า มันที่ปลูกไว้ข้างหลังบ้านน่ะ คือหายแวบไปกับตาในมื้อก่อนเนาะทุกคน ก็เลยมื้อนี้ก็เลยมาเบิ่งซ่างเนาะพี่น้อง ก็เขาเจ้าเจาะน้ำให้เนาะ ขยงขยะกับบ่อน้ำเพิ่นก็เก็บแล้ว แต่ว่าตอนนี้มันยังแดดนะทุกคนเนาะ มื้อนี้บ่าวเอื้อสิมาสรุปยอดนะฮะทุกคน ที่บ้านหลังนี้ ตอนนี้งบเบิดเท่าใดเนาะ สำหรับของบ่าวเอื้อตอนนี้นะฮะทุกคน เดี๋ยวสิไปสรุปยอดอีกทีหนึ่ง ไปหาบ่าวน้ำก่อน ประตูก็รอเงินเดือนออกก่อนพี่น้อง ที่ 23 24 พู้นแหละ พูดถึงว่าไอ้ประตู ก็รอเงินเดือนออกพู้นแหละทุกคน หน้าเธอคือแดงแท้ เธอตากแดด มัน ร้อน แต่ว่าดีเด้พี่น้อง บ้านสองเฒ่านะ มันฮ่มทั้งหน้าบ้าน คือสามารถอยู่ได้เลย ฮ้อนแต่ตอนเช้า ฮ้อนแต่ตอนเช้าก็ ตอนเช้ามันก็สิฮ้อนส่ำใดเนาะ แต่พอตกแลงมาปุ๊บ เนี่ยมันมีฮ่ม มีเดิ่นให้อยู่ คือเฮือนในค่ำน่ะ แม่น ซุมนั่นน่ะ จะฮ้อนแดด เพราะว่าหน้าบ้านมันจะฮ้อนเด้ทุกคน แต่ว่าเขาสองเฒ่านี่ก็โอเคทุกคน ถ้าแม่นว่าได้ตรงได้ตูบมาตั้งอย่างนี้ ป้า แฮงคักเนาะพี่น้อง มาใส่เสื้อแบนของคนเดียว ไป เดี๋ยวสิขึ้นไปเบิ่งข้างบนนิดหน่อยนะฮะ ทุกคนก็ยังคือเก่านั่นแหละเนาะ หลังจากที่ว่าจ่าย ฮะ เจ้าก็เบิ่งติล่ะ บ่ได้เอาลง เจ้าก็เสียบเขาโลด โอ้ย ก็เดี๋ยวว่างับไพ่เลย เจ้าไปดึงออกทำไม เออ แม่นว่าเขางับไพ่ บ่ เปิดไว้เลย บริเวณข้างนอกเนาะ อันนี้บ่าวเอื้อให้เขาเจ้ากรีดไว้ เพราะว่าไว้แต่งบัวอีกทีหนึ่งนะฮะทุกคน ข้างในห้องนอนของเรา ไม่มีรอยแตก ไม่มีรอยร้าว ตัวนี้สวยงาม เรื่องฮอยแตกฮอยร้าว ตามที่ FC เพิ่นว่า บ้านพี่หลังละเป็นล้าน 2 ล้านยังแตกเลย บ่าวเอื้อ แม่นอยู่เนาะ เรื่องแตกนู่นนี่นั่น แต่ว่าตัวนี้ก็แตกอยู่ มีนิดหน่อยเนาะ อันนี้นะคือสามารถทาสีก็โอเค ตัวนี้นะ แต่ว่าของบ่าวเอื้อเองนี่ ตัวนี้นะน้องก็คิดอยู่เด้ ตะหงิดตะหงิดอยู่พี่น้อง คือความหมายว่า มันแตกตามเสาเด้ทุกคน เนี่ย มันน่าจะบางเนาะ เนี่ย มันน่าจะบางนั่นแหละ มันก็เลยแตก จั่งว่าอีกทีหนึ่ง เดี๋ยวอันให้ซ่างเพิ่นเอาปูนมา อันปูนกาวมายา ตอนก่อนทาสีแล้วกันเนาะ ห้องโถง ห้องโถงผนังตัวนี้บ่แตกเลยทุกคน ตัวนี้คือยอมรับเลยว่าไม่มีรอยร้าว ไม่มีรอยแตกเลย โอเค บ่ ข้อยว่าลาวสาบบาง บาง ข้อยว่า อันนี้เราก็ได้ บาง อันบ่บางบ่แตกดอก มันบางเฉพาะตรงนี้ บาง เบิดเสานั่นบาง สาบบางตัวนี้นะ ลงเฮ็ดหยัง ปะไว้นี่แหละ เขาว่าสิเอาน้ำขึ้นมาม่า น้ำขึ้นมาม่าก็จั่งเอาลง เฮ้ย มันฮ้อนแดดมื้อนี้นั่น ลงซื่อๆ มันสิเป็น มันก็หักแต่ว่า เอ้า เสียไว้ เอา เว้าบ่ได้เลย จักหน่อยเพิ่นจะ เฮ็ดนู่นนี่นั่นเลย ห่างเนาะ พี่น้อง ห้องนอนที่หนึ่ง ห้องนอนที่สอง แต่ก็เย็นได้ทุกคน บ่ได้ฮ้อนได้ บ้านข่อย มันหนึ่ง มันสูง เปิดตื่นเช้ามา บรรยากาศทุ่งนา สีเขียวขจีเนาะ เปิดประตู บรรยากาศข้างนอก โอ้ย ยามดำนาคักขนาด ยามอัน ยามฝนเขาเจ้าดำนาเนาะพี่น้อง ตื่นเช้ามาก็คือ เปิดประตูออกไปก็คือชมหน้าต่าง แล้วก็เฮ็ดแบบ เฮ็ดอัน อย่างว่าเฮ็ดซ่านเนาะ คือแบบแต่เก่า อันใด เฮ็ดซ่านเอาไปบ่อนหลังเคยหลังโบงเอาไปนั่ง โอ้ย มันก็ฮ้อน แต่ว่าบ่มีงอเฮ้ย บ่มีงอ บ่คือ บ่คือ อ้าว บรรยากาศ อันนี้ทำไมไม่สวยเลยอ่ะ นี่เก็บให้ไม่สวยเลย แต่ก็โอเคอยู่นะทุกคน เพราะว่าบ่าวเอื้อสั่งเจ้าเฮ็ดแบบนั้นแบบนี้นู่นนี่นั่น ก็ถือว่าได้ตามที่แบบเฮาอยากได้ ไม่เอาปูนมาโปะอีก ใส่ คืออันนี้แหละนี่ บ่าวเอื้อว่าให้เพิ่นฉาบอันนี้ให้เรียบร้อย ตกแต่งอันนี้เนี่ย มันคือความหมายว่าเฮ็ดให้มันเป็นเหลี่ยมนะเด้ทุกคน เพิ่นก็เฮ็ดให้เรียบร้อยเนาะ ก็โอเค แล้วก็บ่าวเอื้อก็จ่ายพิเศษให้เพิ่นอีก 1,000 บาทเนาะทุกคน อันนี้ไม่ค่อยแบบ ไม่ต้องไม่เอาอีก มาเบิ่งก่อนเฮ้ย ว่ามันสิยุบส่ำใดเนาะทุกคน เดี๋ยวบ่าวเอื้อสิมาสรุปยอดบ้านหลังนี้เนาะพี่น้อง สองเท่า ก็คือ ได้ยินอยู่บ่ล่ะ สตาร์ทแรกที่ยกหมด 40,000 สองมาหมด 30,000 ปลาย เอาดินเอาหยังเข้า ทำหลังคาก็หมดเป็นแสน และบวกคร่าวๆ มื้อเช้าเนาะเฮ้ย ที่บ่าวเอื้อบวกนะ เท่าที่เห็นบิลเนาะ 200,000 ปลาย โตติดอันนี้นะหมด 60,000 ปลายพี่น้อง ตัวนี้นะ ติดผนัง ซื้อวงกบ ซื้อตะคงตะข่าย ค่าซ่างเนาะ ก็คือหมดอยู่ 60,000 ปลาย อ่ะ รวมเฮือนหลังนี้ที่ได้ขนาดนี้ 261,300 บาท พี่น้อง ก็ถือว่าโอเค ทีแรกบ่าวเอื้อคิดว่า ซิด ตอนที่ติดผนังตัวนี้ คิดว่าต้องมีอยู่ในประมาณแปด คิดไว้ แล้วก็บวกตัวเก่านู่นนี่นั่นไป บวกไปบวกมาผัดบ่ถึงทุกคน อยู่ใน 60,000 เนาะ เออ แล้วก็เลยว่า โอ้ ก็โอเคอยู่นะทุกคน ราคาที่ 260,000 เนาะ ถ้าบ่าวเอื้อบ่เฮ็ดสูงปานนี้ก็สิบ่เบิดฮอดปานนั้นเนาะทุกคน ก็ถือว่าราคานี้ สวยงามแล้ว ราคานี้ก็ เขาเฮ็ดสูงกว่าเฮานั่น คูณอีก ของเขาแฮงสูงพี่น้อง สูงกว่าปิขอบหน้าต่างโลดนี่ เขาเจ้าคูณนะ ขอบหน้าต่างเขาเลย เพราะฉะนั้นของเฮา หน้าเฮือนหลังนี้เป็นหลังตั้งเลย แม่น จักหน่อยหลังนั้นขึ้นสูง ของบ่าวเอื้อถมขึ้นอีก หลังนี้ต่ำแน่นอนพี่น้อง ต่ำกว่าหมู่เลย จักหน่อยถนนเขาเจ้าก็เทมานี่ก็สูงขึ้นอีก เพราะฉะนั้นแล้วบ่าวเอื้อก็เลยว่า เฮ็ดประตูก็สิเทคานขึ้นสูงนิดนึง เพื่อเฮาถมดินขึ้นอีกเนาะพี่น้อง บ่าวเอื้อว่าอยากถมอยู่ได๋ทุกคน ว่าสิถมขึ้นอีกนิดนึง คือความหมายว่า ฮะ ทางหลังก็อยากเอาเข้าอยู่ มันบ่ทันมีงอนี่แหละ มันก็ว่าเพิ่นงอนี่แหละเนาะพี่น้อง อยากได้ดินทราย ดินทรายมาใส่มันก็บ่มีนี่แหละ คันแม่นได้ดินทรายมาใส่นี่คักเนาะพี่น้อง เดี๋ยวเรื่องดินเรื่องเฮือนนี่นั่นสูงไว้ละดีแล้วทุกคน คันสูงไว้ เฮายังสามารถถมได้ คันมันต่ำแล้ว ก็คือสามารถถมบ่ได้ สังเกตเบิ่ง เนี่ย สังเกตเบิ่งนี่ เพิ่นกำลังเฮ็ดใหม่ๆ เนี่ย ทุกคน แล้วเบิ่งถนนกับบ้านดู ถนนกับบ้านน่ะนิดเดียวเอง ต่างกันแค่ 20-30 เซน เพราะคันสมมุติว่าเขาเจ้าเฮ็ดถนนสูงขึ้น อ้าว บ้านของคุณบ่สามารถถมได้แล้ว เพราะมันจะเตี้ยแล้วมันจะต่ำเนาะ คือกันกับหลังตัวนี้ เนี่ย หลังตัวนี้ ตอนนี้เหลืออยู่แค่ประมาณ 30 เซนเนาะ เอวของเฮือนเพิ่นน่ะ เพราะถนนเนี่ย ถนนนี่มันยังบ่สุดทุกคน ถนนนี่อาจจะสูงเพิ่มขึ้นอีกก็ได้เนาะ เพราะฉะนั้นแล้ว เพิ่นก็สิถมบ่ได้ เพราะว่าเฮือนเพิ่นเหลือแค่ 30 เซน เออ มันจะไม่สวยนะ ก็ถือว่าสองเฒ่าก็คิดไล่ได้ดีอยู่เนาะพี่น้อง ส่วนมากก็จะเป็นบ่าวเอื้อแหละพี่น้อง คิดไล่ว่าอยากได้เฮือนต่ำสูงนู่นนี่นั่นเนาะ ที่จริงก็บ่ได้อยากได้สูงดอกทุกคน แต่ว่ามันขุดฝังเสาลงเลิกบ่ได้ เพราะว่าดินบ่าวเอื้อมันเป็นดินแข็ง ดินค่อนข้างแข็ง เสียมหักสองดวง 1 วันในการขุดหลุมตอหม้อเนาะ เออ ก็ถือว่าเติบหนึ่งนะฮะ แล้วก็เลยว่ามันบ่ได้ แล้วก็เอาส่ำสร้างได้ แล้วก็เลยว่าโอเค แล้วก็ได้เฮือนสูงพี่น้อง บัดนี้ พอได้เฮือนสูงปุ๊บ มันก็ดีเนาะ เออ ก็โอเค เฮาก็มักอยู่เฮือนสูง มันจะจั่งหนึ่งสัตว์เลื้อยคลานแหน่เนาะพี่น้อง นู่นนี่นั่น หลายสิ่งหลายอย่าง ก็โอเคเนาะทุกคน แต่ว่ามื้อนี้ก็นี่แหละพี่น้องเอ้ย พากันมานั่งเฝ้าเมาะๆ แมะๆ เบิ่งช่าง เพิ่นอยากได้น้ำบ่ ไปปิดไปเปิด ซื้อ บ่าวเอื้อก็ขึ้นไปในเมือง ซื้อไดร์ ซื้ออุปกรณ์เนาะ แต่ก็ยังบ่ครบดอก แล้วก็สิเข้าไปซื้ออยู่บ้านเจซีตื่มอยู่ทุกคน แต่ว่าก่อนอื่นก็ขอขอบคุณเอื้อยหลายๆ เด้อ ที่สนับสนุน หรือว่าซัพพอร์ตน้องๆ เนาะ ได้น้ำใช้ก็ย้อนเอื้อย เออ ได้เฮือนได้ซานก็ย้อน FC ทุกคนนั่นแหละพี่น้องเอ้ย สองเฒ่าก็ได้ คันบ่มี FC ก็บ่มีมื้อนี้เนาะ ก็ส่ำว่า FC ซ่อยกันสร้างเนาะเฮ้ย คันบ่มี FC สองเฒ่าก็บ่มีเฮือนได้พี่น้องเอ้ย มื้อนี้จะเป็น ไปทุกคน คลิปนี้บ่าวเอื้อบ่าวน้ำก็สิอำลาพาจากก่อนแล้วกัน เด้อทุกคน ฝากกดไลค์กดแชร์เป็นกำลังใจให้สองเฒ่าในการทำบ้านเนาะ สร้างครอบครัวไว้ส่ำนี้ก่อนแล้วกันทุกคน จั่งค่อยมาเบิ่งว่าน้ำของบ่าวเอื้อมันจะแฮงส่ำใดเนาะ นู่นนี่นั่นนะ แล้วก็ราคาบ้านหลังนี้นะ ตอนนี้ 261,300 บาทเนาะ เลขพอได้เห็น เออ ตั้งแต่ใจที่ ตั้งแต่เริ่มแรก ตั้งแต่เริ่มแรก ตั้งแต่เริ่มยกเสาเนาะ ก็เห็นของสาวลอยเนาะเฮ้ย ของสาวลอยเนี่ย ค่าจ้างเท่าไหร่ก็ 300,000 บ่ ครับ เห็นเพิ่นลงคลิปอยู่พี่น้องว่า 200,000 300,000 ปาด ส่ำเฮ็ดหลังใหม่ ก็เกือบส่ำเฮ็ดหลังใหม่ แล้วก็เลยคิดอีกมุมหนึ่งก็ ถ้าเฮ็ดใหม่ก็ดีได้ลอย เพราะว่าเฮาได้ตามที่เฮาอยากได้เนาะ นู่นนี่นั่น ถึงอาจสิบ่แล้วเสร็จสมบูรณ์ก็อย่า แต่คือความหมายว่า ราคา 300,000 เนี่ย อย่างเฮือนบ่าวเอื้อเนี่ย ก็เกือบได้อยู่แล้ว เอ้า ตอนนี้ก็อยู่ใน 260,000 เพิ่มอีกจัก 40,000 ก็คือเอามาเทพื้น มาเทพื้น ซื้อกระเบื้องเพิ่มอีกนิดนึง ก็คือได้อยู่แล้ว ก็ได้เฮือนหลังใหม่ เฮือนหลังเก่าก็ได้อยู่ แต่คือความหมายว่ามันก็บ่ได้ตามแบบที่เฮาเป๊ะๆ ก็แล้วแต่อันผู้มักเนาะพี่น้อง แต่ว่าสาวลอยเพิ่นก็ลงอยู่ เพิ่นก็คิดหลายอยู่ ก็แล้วแต่อันเพิ่นเนาะพี่น้องเนาะ เพราะว่าเพิ่นก็กำลังตัดสินใจอยู่ในช่วงนี้ ไปแล้วทุกคน คลิปนี้อำลาพาจาก เว้าหลายใหญ่ห้าง สามครับ โอ้ จะสุดแล้วนะ จะสุดแล้วนะ ยัง 3 ท่อน ยัง 6 เมตร